అందరికీ నమస్కారం అండి. హౌస్ కన్స్ట్రక్షన్ ప్రాసెస్ స్టెప్ బై స్టెప్ వీడియో 4 అండి. ఈ వీడియోలో ఇసుక, సిమెంట్ మరియు వాటర్ బోర్ విషయాలు తెలుసుకుందాం. ఇప్పుడు మీరు వీడియోలో చూస్తున్న ఇసుక అమరావతి ఇసుక. ఇది టన్ను 600 నుంచి 650 వరకు ఉంది. అల్ట్రాటెక్ సిమెంట్ ఓపీసీ 53 గ్రేడ్. ఇది 320 నుంచి 330 వరకు ఉంది విత్ ట్రాన్స్పోర్ట్. ఇక చివరగా బోర్ మొత్తం 350 అడుగులు వేయడం జరిగింది. ఒక్క అడుగుకి రూ. 80 మరియు కేసింగ్ పైపు ఒక్క అడుగుకి రూ. 180 వరకు తీసుకున్నారు.